시원아, 이 아직 밭에 있는 줄 어떻게 알았어? 이 아직 지금 밥 메고 있잖아. 봐. 장갑 봐라, 장갑 다 베리다. 이거. 풀 많이 뽑았지, 아재? 응? 근데 이거 어떻게 알고 왔어? 응? 아재 조용히 일했는데? 응? 시원아. 니 밥 주러 온 게 아니라서 밥 없어. 미안해. 응? 그래, 이상하게 고양이 소리 난다 했다 그래. 응? 아, 그 언제 왔어? 아까 왔으면 아재 하고 부르지 왜? 응? 아이고 좀 떨어져라. 니 좀 찍자. 응? 시우라. 아이고 아재 앉아서 일해도 아재일 줄 알았겠더나. 응? 마늘밭에 비닐이 밑에 풀이 많아서 아재가 풀 뽑고 있었어. 응? 시월이 먼저 집에 가 있을래? 아재 조금 더 하고 갈게 온 김에. 응? 먹을 거 없어 여기. 요 이거 냉이야 냉이. 이 아재 뽑아놓은 게 이게 냉이야 다. 에이 이거 다 베린다. 어이구 우리 시월이 어리 있네. 응? 그래서 물도 안 가져오고 아무것도 안 가져왔는데. 시월이 요즘 집에 오니까 아재가 뭐 안 들고 다니잖아. 응? 집에 가 있어. 집에 가면 오늘 얼룩이 집에 있어. 응? 난 니가 있을 거라고 생각도 안 했네. 응? 시원아, 니하고 지금 일하고 있을 시간 없다. 아직 일할게. 집에 가 있어. 오늘 애원해도 먹을 게 없어. 아직 이거 다 해간다. 조금만 더 하면 돼. 응? 아이고, 시원아, 이러면 안 된다. 이거 먹어, 그럼 자. 풀 먹어. 냉이. 시월 우리 집에 처음에 왔을 때 된장국 잘 먹었잖아. 응? 이러고 쓸려 없어요. 응? 냉이 먹어. 자, 이게 냉이 뿌리 좋네. 응? 목시겠다. 자, 아직 더 실게 이리 가. 여기 나가. 요리 나가. 요리 나가, 요리. 더 실게. 자. 가 있어. 아직 이래야 돼. 응? 가 있어. 자, 요리 자. 이리 가. 응? 저쪽 나가는 길 저 알지? 저리 가. 아직 일 좀 더 해야 돼. 일하긴 틀렸다. 근데 아직 또 갈 때 오토바이 타야 되는데? 먼저 가 있어. 앞에 아재가 가도 빠르다. 지금 4시 배 안 됐어. 아직 5시까지는 할 거야.
쉬워라. 헤헤이 참 오늘 또 이런 별이 났다. 아직 왜 시월아 입어. 시월아 집에 먼저 가 있어. 집 알지? 먼저 가 있어. 먼저 가 있어 제발. 이 지금 이런다고 해결되는 문제가 아니야. 가도 같이 못 가잖아. 니 어디 탈래? 응? 오늘 탈 수 있겠어? 그거 왜 꾹꾹이를 왜 해? 아이고 이놈아. 지나가다 보니 아재 일하고 있더나. 응? 어이구 그래도 어리 있네. 아재요 하고 보고 사람보다 낫다 그자. 음. 음. 이러면 아재 일하기 싫어져서 갈대. 이 아재 잠깐만. 가 있어. 집에 가 있어. 집에 가 있어. 가면 얼룩이도 있고 오늘 아로도 있을 거야. 가봐. 니 싫어하는 재롱이도 있을 거야 아마. 알았지? 어이구 안 그래도 오늘 찍어놓은 게 없어서 내일 뭐 올릴까 했더만 우리 10월에 올리면 되겠네. 응? 이리 봐. 이리 봐. 얼른 와봐. 야, 세상 천지에 고양이가 집사 일하는 밭에까지 찾아오고 이러는 게 어디 있노? 응? 왜 그래 너희들? 응? 누가 보면 네 밭에 데리고 온 줄 알겠다. 응? 그래 시우라. 그럼 아재 일 그만할게요. 조금 돌아보자. 뭐 있는 거 원래 뭐 심어 낀 거 의논 한번 해보자. 응? 시우라. 원래 이 밭에 뭐 심었고. 이봐라, 야 아직 풀 많이 매야 돼. 응? 오늘 이거 다 마칠라 했는데 니 때문에 뭐네? 응? 원래 여기 뭐 심었고. 응? 시우라. 여기다 뭐 심었고. 응? 고추 좀 심고 나머지 덜게 심고. 우리 시월이 뭐 좋아하지? 시월이 좋아하는 거 심어줄까? 할머니 좋아하시는 고구마 좀 심고. 원래는 감나무도 몇 그루 더 심자. 아따 시월이 참. 저리 한 가볼까? 이 들고 이럴 건 아니잖아. 이제 밭에까지 따라와서 이러고 있으면 어떡해? 응? 뭐 니도 호명이 하나 줄까? 같이 멜래? 응? 그거는 싫어. 너 뒹구면 안 돼. 옷 다 내려. 아이고 이거 오늘 못하겠다 또. 응? 시월아. 아직 일 안 하니까 고마 줬나? 응? 근데 시월이 아직 여기 있는지 어떻게 알았어?
응? 니도 까마귀처럼 스토커야? 스토커 아니지? 응? 어이구. 밭에, 저 집에 가 있으면 아직 한 5시 되면 갈 건데. 응? 가서 너거 밥 주고, 아로하고, 산책하고, 그러고 나면 다 되는데. 응? 그래. 10월에 왔으니까 일 그만하자. 아유, 어떻게 세상 천지에 집사 밭에 일하는 데까지 찾아오는 고양이가 어디 있어? 응? 참네. 너가 이 유튜브 전문 유튜브 해야 되겠다. 유튜브 각을 안 해. 응? 아직 그런 거 안 원하니까 야, 밭에 찾아오지 마. 응? 알았지? 어이구, 우리 시월이 착하다. 응? 착해요. 응, 착해. 그럼 집에 갈까? 응? 근데 니 오토바이 탈 줄 모르잖아. 응? 아직 오토바이 타고 쌩 가보면 니 어떻게 따라올래? 먼저 가 있어. 응? 그래서 이 고양이야. 이 사람하고 이 고양이야. 일하러 왔으면 어느 정도 해놓고 가야지. 지금 하다가 이렇게 가는 건 아니잖아. 응? 쇼리 그만 가자. 집에 가자. 응? 니 뭐 일하고 있지 일이 되나? 응? 야, 4시 좀 넘으니까 야, 바람이 차다 가지. 목 쉰다 또. 가자. 시월아 가자. 응, 가자. 가자, 온나 해라. 집에 가자. 마늘 박지 말고. 헤헤이, 그 마늘 하나, 여, 마늘 하나 베린다. 으흠. 가자. 가자. 시월이 가자. 앞장서. 안 갈 거야? 응? 목 다 씻다, 이것도. 에이, 참. 가자. 가면서 아재 연장 챙겨와 가자. 아이고, 이 참. 가자, 시월이 가자. 가자, 얼른 가자. 가자, 언나. 얼른 가자. 얼른 가자, 얼른. 덜 눕지 말고. 응? 아재도 니 좋아해. 그 꼭 말로 해야 돼? 다 알잖아, 니도. 응? 아주 옷도 가지고. 또 들러온다. 가자. 응. 얼른 앞장서. 에이고, 이놈아. 그리 좋나? 응? 그래, 얼른 가자.
니는 꼭 거리 나가더라. 이쪽이 못 나와놓고. 꼬리 걸렸다, 꼬리. 가만히 있어, 문 닫고. 가자. 저리 가자. 들어와. 응, 가자. 가자. 가자, 가자. 놀눕지 말고. 아주 저기 어디 타고 갈 건데? 응? 에이, 저거 다 맞지, 근데 오늘. 시골 거기 있을 거야? 아주 지금 어디 타고 가야 돼? 시골아. 집으로 먼저 출발해. 그러면 아재하고 비슷하게 도착할 거야. 좀. 야, 너가 이제 밭에 찾아오기 시작하면 아재 이제 원래 일하기 틀리다. 집에 가 있어. 아재도 집에 바로 갈 거야. 응, 먼저 내려가.